สวัสดีครับผมอามาอาซิบครับสบายดีไหมโอเคครับ untuk episod kali ini saya nak translate satu clip daripada satu berita di Thailand di mana berita ini telah meramah Anna dengan Hippo iaitu kawan baik kepada mendiang Teng Munida. So pada malam itu Hippo dan juga Anna ni ada hubungi Teng Munida. So nak tengok dia punya klip ni, jom dengan saya. Sampai-sampai tu jadi saya akan translate kan. Anna, kau sudah kasih saya dulu, kau tadi kuih kan lo ya. Kuih kan lo mak lo, tapi kan mau ke cuit. Saya. Anna sedih kan mau mak lo, kan? 17 ปีแล้วค่ะที่คบกันมาเป็นเพื่อนแล้วก็โดยระยะหลังเนี่ยก็จะสนิทกันมากเพราะว่าก็เปิดใจคุยกันในเรื่องของในทุกๆเรื่องนะฮะเปิดใจคุยทุกเรื่องตลอดระยะเวลาหลาย2ปีที่ผ่านมานะฮะ2ปีหลังเนี่ยจะมาสนิทกันมากเพราะว่าโมพะแย่เราก็เลยทักไปหาเขาว่ามีปัญหาอะไรบ้างให้เราช่วยก็เลยซัพพอร์ตกันมา2ปีนี้ฮะครับอันนากาเตอร์ดิวดาเบกาวาปัดดึงันTemu dah kenal Temu dah lama. Lepas tu sejak 2 tahun yang akhir-akhir ni Temu tu macam dalam ada masalah susah apa semua tu dan dia ni kembali lagi rapat sejak 2 tahun kebelakangan ni. Ketik, ไม่ค่อยค่ะ ถ้าจะจะว่าสนิท โดยไม่ถ้าว่าคนจัดมากกว่า host ni tanya rapat tak dengan Katik? Dia kata tak berapa rapat sangat cuma kenal-kenal macam tu.Rupanya Tenmu pernah offer Anna untuk jadi pengurus dia. Lepas tu dia ada tanya juga, kenapa? Macam mana dengan Katik kan kalau Anna jadi pengurus dia? Dia kata dengan sebab dia kata Katik kurang dapatkan dia job. Sebab dia perlukan job juga untuk bayar hutang apa semua. Okey, gua faham. Kuihkan ke mun, ไม่ลงตัวอ่ะ. Kalau Katik tak yom, kerana Katik ก็บอกว่า Mo เธอให้ฉันเดือนละ 1,000 ถ้าเธอให้เดือนละพันค่ะหลังจากไม่ขอบอกตัวเล็กก็คือประมาณ5-6 พันประมาณเนี้ยค่ะแล้วก็แต่ไม่รวมกับเปอร์เซ็นต์ที่จะได้งานนะฮะแต่โมก็เลยถามแอนนาว่าแล้วแอนนาจะเอาเท่าไหร่แอนนาก็เลยบอกว่าฉันไม่เอาสักบาทยกเว้นว่างานไหนเธอจะให้ฉันเป็นพิเศษถ้าฉันขายได้มากเธอจะให้ฉันแต่ส่วนใหญ่ร้อยเนี้ย10งานเนี้ยใช่ไหมฮะแอนนาจะหักแต่โมจะให้งาน2งานอีก8งานคือไม่เอาครับผมBaiknya Anna ni sebab dia dah sembang dengan Temu dulu. Dia kata dia nak offer nak ambil Temu, nak ambil Anna jadi pengurus dia untuk dapatkan job apa semua. Lepas tu Temu pun tanya dia berapa Temu kena bayar dekat Anna. Macam duit salary kan, duit gaji kan. Lepas tu Anna kata dia tak nak sangat duit tu. Dan kun tadi kita tiap kan? Luh tua ton 4:00 to 5:00 คือตอน4ทุ่ม 3:55 นะฮะแอนนาเนี่ยทักไปหาแตงโมบอกว่ายอดค่างานเดือนนี้ฉันจะต้องโอนให้เธอเนาะเอาเลขบัญชีมาเดี๋ยวจะได้โอนเลยโอ้ pada hari kejadian pada malam sebelum kejadian tu Anna ni ada contact Tengmu juga sebab dia nak transfer duit job lepas tu Anna minta nombor account untuk Anna transfer kan โมก็บอกว่าเดี๋ยวนะตอน3:55ค่ะประมาณโมตอบเองใช่ไหมไม่แน่ใจเพราะว่าปกติจะเป็นลายของโมถูกไหมเป็นลายของโมถูกไหมเป็นลายโมแต่ไม่รู้ว่าโมตอบเองหรือเปล่าถามว่าเท่าไหร่นะ3:55ค่ะโอ้รูปเนี่ยปัจจุบันที่เกิดขึ้นพุ่ง9:55 Anna contact hantar message dekat line Temu dan Temu reply sekejap tapi dia tak pasti sama ada siapa yang reply tu itu menjadi persoalan 3:55 ha โอเคก็ไม่รู้ว่าตอบเองหรือเปล่าเพราะว่าปกติโดยนิสัยแตงโมถ้าตกไปแบบนี้จะเป็นรูปเลขที่บัญชีมาให้เลยเราก็เลยไม่แน่ใจว่าตอนนั้นยุ่งอยู่เพลินอยู่หรือว่าเที่ยวอยู่กับเรายังไงเพราะในช่วงจังหวะนั้นถ้า3:55มันจะมีไทม์ไลน์ของการถ่ายรูปอยู่ถ่ายนั้นรู้สึกว่าจะถ่ายรูปประมาณสัก4:00 กว่า4:00นะค่ะเรามีภาพไหมช่วงเวลาลองดูเวลาหน่อยนะฮะไปต่อฮะแต่ถ้าย้อนแชทดูถ้าคุยหลังนี่4:00 กว่าเขาถ่ายภาพนี้อยู่นะ
สามตัวไหมฮะอันนี้คือ11นาทีเขาถ่ายรูปนี้อยู่เพราะฉะนั้นเขาอาจจะมีการสารวนในการถ่ายรูปอยู่หรือเปล่าสามตัว56นาทีโอเคนะพ่อตานี่Betul tak? Ini adalah pukul 9.56 malam. Dia tengah tangkap gambar ni. Waktu Ana hantar line, hantar mesej dekat Tengmu pada jam 21.55. So maksudnya kat sini beza 1 minit saja. Maksudnya kat sini siapa yang hantar mesej, reply mesej Ana tu? Baik, ke belah ni leh kak. Okay, dah tu masih berhenti. แต่ของคุณน่ะยืนยันว่าคุณคุยกัน3ทุ่ม55นาทีมีแชทด้วยนะฮะโอเค sekarang ni Ana nak tunjuk chat nak tunjuk bukti แสดงว่าหนูคือคนสุดท้ายถูกไหมคุณท่านหนูคุณคุยกี่โมงโทรคุยตอน2ทุ่ม27นาทีรับสายHippo adalah kawan dia, orang yang terakhir yang telefon dan mendengar sendiri suara Tengmu pada pukul 8.27 minit malam pada sebelum kejadian.เองได้ยินเสียงแตงโมแล้วทุ่ม27นาทีนะ2ทุ่ม27เดี๋ยวก่อนนะเอาทีละประเด็นก่อนนะฮะเดี๋ยวก่อนคุณโทรนะผมอยากเห็น3ทุ่ม55นาทีค่ะมีไหมโทรศัพท์ผมขอโทรศัพท์ดูหน่อยนะ sekarang ni host tengah tengok bukti di telefon bimbit dia orang berdua คุณผู้ชมเห็นเมื่อกี้อาทีมงานเอาขึ้นนะฮะ3ทุ่ม56นาทีได้เขาถ่ายรูปอยู่เอาขึ้นก่อนเนี่ย3ทุ่ม56เลยเป๊ะเลยไม่ใช่56ด้วยแล้วใครตอบไหนวะตรงไหนเนี่ยฮะ3ทุ่ม56มันต้องเอาใช่ว่ะเดี๋ยวนะโอเคจบดูนู่นนะ3ทุ่ม56นาทีวันพฤหัสขึ้นมานี้คือถ่ายรูปกำลังอยู่ที่กรุงเทพเห็นไหมฮะสะพานพระราม8เงินไทยค่ะมิสเตอร์พระราม8อันนี้เนี่ยเป็นเพื่อนของเครื่องของกระติกแต่โมอยู่ในภาพด้วยในเวลานี้3ทุ่ม56ถูกไหมอาจารย์แต่อันนี้เป็นลายของแตงโมที่มีการพูดคุยกับคุณอาจารย์ค่ะปฏิทินสักการณ์นะจากการขอไปนะโอ้ DM อีสิแบงค์ต้องโอนให้เธอได้ครับครับอ๋อแล้ว3ทุ่ม56นะ9.56 มาแล้วโอเคหลังจากนั้นนะฮะก็คือข่าวเธอตกเรืออso sekarang ni ada kemungkinan siapa yang reply message tu sama ada first adalah Tengmu sendiri, second adalah orang lain yang tolong reply-kan. Ada dua kemungkinan kat sini. Pokoknya ni saya tak tahu message ni kan gitu lah. Kan sentua ni ที่รู้จักกัน. Ini คือ problem ni kan kan. Tak kun เอง ก็ pergi ke ท่าเรือ. Tai kan. Dan kun โทร หา kun แม่ ใช่ มั้ย? Mak ah sai kan ที่ เกิด เหตุ นะ ครับ ที่ หนุ่มย้อน timeline ตั้งแต่แรกเลยละกันนะคะ. หนูทราบจากพี่แอนนาเนี่ยแหละว่าโมตกเรือ. พี่แอนนาเลยบอกให้หนูว่าไปหาที่เกิดเหตุเดี๋ยวนี้หนูก็เลยคว้าเสื้อออกไปน่าจะถึงสถานที่เกิดเหตุอ่ะก็อยู่ช่วงเวลามันเที่ยงคืนต้องเล่าอีกก่อนพอทราบข่าวประมาณ5ทุ่มเสร็จเราทราบข่าวมาจากทางบอร์ดนางงามด้วยซ้ำซึ่งเขาบอกว่าแตงโมตกเรือแอนนาก็เลยโทรไปหากติกกติกก็โทรไม่รับมั้งแล้วก็โทรกลับมาบอกว่าแตงโมตกเรือจริงแต่แล้วนางถามว่าแล้วตกยังไงตกไหนเราก็พยายามจะถามกติกก็เหมือนวุ่นวายอยู่แล้วก็บอกเราว่าแอนนาบอกว่าแอนนาจะไปที่สะพานพระราม7กติกบอกว่าไม่ต้องไปมาก็ช่วยอะไรไม่ได้อยู่บ้านไปก็เหมือนกันฮิปโปก็จะโดนแบบเดียวกันก็คือกลับบ้านไปก็คืออยากให้พูดอยากให้แบบพูดถูกต้องให้ข้อมูลต้องเพราะหนูว่าถึงสถานที่เกิดเหตุก่อนแล้วหนูว่าก็เหมือนตามไปหาว่าที่กระติกอยู่ไหนอยากทราบว่ามันตกเรือได้ยังไงเมื่อวานเนี้ยนะผมนี่คุยโอกาสแต่ผมมีโอกาสที่คุยคุณเบิร์ตแฟนของคุณแตงโมคุณเบิร์ตร้องไห้ผมตลอดเวลาคือเสียใจเลยเขาเหมือนคนบ้าคือเขาเป็นคนบ้าเลยคือเขาจะแต่กระติกแต่เขาบอกคนบ้าเพราะว่าเขาตะโกนเรียกโมดตะโกนถามที่ผู้ภัยถามเลยเขาตะโกนทุกท่านที่ว่าเจอหรือยังเขายกเรือเราไปหาเองดิวจักกะโฮสต์นี่jumpa bird dekat lokasi kejadian dan waktu turun nak pergi tengok apa semua kan. Lepas tu dia kata ya betul P-bird tu macam ibarat macam orang yang tak waras. Pam tak menangis-nangis meronta-ronta lepas tu tanya pihak berkuasa dah jumpa ke belum. Lepas tu dia sendiri P-bird sendiri yang turun join juga naik boat nak pergi cari juga. P-bird ni dia rasa macam kehilangan, faham tak? Dia meronta-ronta, dia macam, kau faham tak perasaan yang
hila orang yang yang disayangi. Itu sahaja translate bahasa untuk video ini, dan mereka adalah salah seorang individu yang dikatakan menghubungi Teng Mo kali terakhir melalui panggilan telefon dan juga hantar message. Okey, itu sahaja korang. Terima kasih. Sawadee khap. Hormat khap.